출산 10시간 경과 후. 10시간밖에. 치즈방 할까? 응. 좋아. 우유도 사왔어? 나 초코우유밖에 없었어. 하나 사왔어? 응. 잘했다. 때는 뭐 안 마셔도 돼? 응. 커피 한 잔 사오지. 내가 빨갛네. 이따가 5분이나? 여기 한번 30분 안아볼래? 하라며. 5분. 아, 5분? 좀 더 한번 안아볼래? 고기 거 없네. 왜? 울 거야? 왜? 안 돼, 안 돼, 울지 마. 왜? 괜찮아. 이걸로 엄마 밀었어. 이걸로 엄마 밀었어. 응? 편한가 봐. 응? 편한가 봐. 그래? 엄마 지켜줄 수 있겠어? 오, 눈 떴어. 오, 지켜줄 수 있어. 오, 지켜줄 거야. 끝까지 잘한다. 아오, 울지 마. 하나 그냥 쏟을 거 아니야? 그런가 봐. 방금 씻었어. 가니까 씻고 있었어. 진짜? 고추가 이만해. 고추가 얼굴만해. 미안해. 왜? 너 이거 넣어야 해. 쑥 먹을 거예요. 집어 넣어야 되는 거 아니야? 이걸 안 물리는데요. 먹는 거야? 아, 쏙 넣어줘야 되나? 근데 이거 입에 닫고 있어. 입 닫. 쌩쌩. 들어가고 있는 거 맞아? 이렇게 하는 거 맞아? 근데 몰라. 좀 더 올려야 되나? 턱 쪽으로 가야 되나? 지금 뭔가 너무 애벌레처럼. 보고 있어? 응. 코가 되게 좀 복코 느낌? 병? 숨 쉬고 있는 거 맞아? 맞는 거. 왜?
귀여워. 보는 게 아니야 너. 입으로. 응. 이렇게 한 번씩 돌려주고. 응. 아이고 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 힘들어. 천천히 먹자. 아이고 배고팠구나. 걔 입을 넣었다 실룩실룩 하더라. 자면은 이제 귀여워. 아이고 아이고. 먹어. 아이고 잘하네. 그럼? 눈 뜰 거야. 쌍꺼풀도 있어. 뭐야. 다시 기절? 눈 떠봐. 눈 떠봐. 눈 떠봐. 눈 뜬다. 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 꿀붕아. 꿀붕아. 와, 어떨 그래 3베드룸을 받았네. 야 일단 나가서 야시장에서 뭐 좀 먹어야겠다. 도하야. 도하야. 수호야. 수호 아니야. 하은아. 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 아니야. 이준아. 이준아. 뭐가 좋아? 여봉이 뭐가 좋아? 도하? 도하가 좋아? 도하? 수호? 이준이? 하온이? 뭐가 좋아? 저기 붙였어요. 원래 엄지손가락 다쳤는데. 아, 산우 봐가. 엄마? 엄마, 멸치 눈도 있는데요? 멸치 눈도 있어, 멸치가? 네.
왜? 꿀봉씨, 눈 뜨실 건가요? 눈 뜨실 건가요? 눈 한번 떠볼까요? 네? 왜 지쳐? 기타 자꾸 어디서 나오는 거야? 눈 떠볼까? 꿀봉이?
계시지만 전량을 늘리고 싶어서 방문하는 분들도 많이 계셨어요. 그래서 제가 그때 권해드렸던 모유양 왜? 왜? 누가? 왜? 키우기 좀 쉬운 것 같아. 지금은 우리 쳐다보는 거밖에 안 하잖아. 잘해야 될 것 같지? 엄마 아빠한테 잘할 거지? 엄마 모유 먹어요? 좀 갖고. 돌려줘. 다리가 너무 가녀려. 한 뼘이야. 오. 완두콩. 자는 거야? 잤어. 엄마 어딨지? 엄마 어딨지? 삐욕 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 삐욕. A B 깨우지 마. 깨우지 마. 자기네 부모냐? 엄마 보기 싫어. 어머니?
거 아니야? 힘들어. 파이팅. 간식이야 간식. 꿀떡꿀떡. 응.